އަލިފް އަލިފް ތޮއްޑުއަކީ ރާއްޖޭގެ ފުޓުބޯޅައިގެ އެންމެ ވިދުން ގަދަ ނަންތައް އުފަންކުރުވި އެއްރަށް. މިހާރު ފެންނަ ޓާފް އެޅި ދަނޑު ނެތް ދުވަސްވަރެއްގަ ތޮއްޑޫ މާލެ ގޮސް ތޮއްޑޫ މުޙައްމަދު ނިޒާމާ މުހުތާރު ނަސީރު ޓޫކިލޯ ރާއްޖޭގެ ފުޓުބޯޅައިގެ ބޮޑެތި ކާމިޔާބީތައް ހޯދި. އޭގެ ކުރިން އިބްރާހިމް ރަޝީދު ބޮޑުތޮއްޑޫ ވެސް ފުޓުބޯޅައިން ތޮއްޑޫގެ ނަން ވިދުވާލި. އެކަމަކު އެއީ މިހާރު މާޒީ. އޭގެ ފަހުން ތޮއްޑޫން އެފަދަ ތަރިއެއް އަރައިގެން ނުދާކަން ތޮއްޑޫ ރައްޔިތުން ވެސް ގަބޫލުކުރޭ. އެކަމަކު އެއީ އެކަން ވާންޖެހޭނެ ގޮތްކަމަށް އެމީހުން ވެސް ގަބޫލެއް ނުކުރޭ. އެހެންކަމުން އެފަދަ ތަރިންތަކެއް އަލުން ގައުމީ ދަނޑަށް ނެރުމުގެ މަސައްކަތް ޒުވާނުންތަކެއް އިސްވެ ފެށި. ތޮއްޑޫ ރިދަމް އެކަޑަމީ ވުޖޫދުވެގެން އައި މައިގަނޑު މަގްސަދަކީ އެއީ. އެހެން އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް މަގްސަދަކަށް ވީ އަޅުގަނޑުމެންގެ މި މަސައްކަތުން އަނެއްކާވެސް އެއްކަލަ ލެވަލްގެ ކުރީގަ ތޮއްޑޫ، ބޮޑުތޮއްޑޫ، ޓޫކިލޯމެން ފެންވަރުގެ ކުޅުންތެރިންތަކެއް އަނެއްކާވެސް ވުޖޫދަށް ނެރުން. އެހެންވީމަ އެ މަގްސަދުގަ އަޅުގަނޑުމެން މި މަސައްކަތް ފަށައިގެން ކުރިއަށް މި ގެންދަނީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ މަގްސަދު ހާސިލް ވެސް ވާނެ. އެ މަސައްކަތް ރިދަމް އެކަޑަމީން ފެށީ ހަމައެކަނި ފުޓުބޯޅައަށް ފޯކަސް ކުރުމުގެ ބަދަލުގަ ކުޅިވަރުގެ ރަނގަޅު ޖީލެއް ބިނާކޮށް، ތަރިންތަކެއް އުފެއްދުމުގެ ވިސްނުންތަކާއެކު. އެގޮތުން ފުޓުބޯޅަޔާ ހޭންޑްބޯޅަ އަދި ބެޑްމިންޓަން ހިމެނޭ ގޮތަށް އެކަޑަމީ ވުޖޫދަށް ގެނައީ 2023 ވަނަ އަހަރުގެ އޮގަސްޓު މަހު. ފުރަތަމަ އެކަޑަމީ ވުޖޫދުވެގެން އައީ 140 ދަރިވަރުންނާއެކު. އެކަމަކު އެކަޑަމީއަށް އަހަރެއް ފުރޭއިރު 189 ދަރިވަރުން އެކަޑަމީގައި އެބަތިބި. އެންމެ ގިނަ ކުދިން ތަމްރީނު ހޯދަނީ ފުޓުބޯޅައިން. ފުޓުބޯޅައިން ހުނަރު ތަރައްގީކޮށް، ތޮއްޑޫ ނިޒާމް ފަދަ ކުޅުންތެރިޔަކަށް ވުމަށް 124 ކުދިން ދަނީ ތަމްރީނު ހޯދަމުން. ހޭންޑްބޯޅައިގަ 24 ކުދިން އަދި ބެޑްމިންޓަންގަ 41 ދަރިވަރުން ދަނީ ތަމްރީނު ހޯދަމުން. ފުޓުބޯޅައިގެ އިތުރުން ބެޑްމިންޓަންގަ ވެސް ތޮއްޑުއަކީ ފާހަގަކުރެވޭ ރަށެއް. އިންޓަ ސްކޫލް މުބާރާތްތަކުގަ ވެސް ވިދުން ގަދަ. ހޭންޑްބޯޅައަށް ބަލާއިރު ފެންނަނީ ހުނަރު. ކުރިމަގުގަ ގައުމީ ފެންވަރުގެ ކުޅުންތެރިންތަކެއް ނެރެވޭނެ ކަމުގެ ޔަގީންކަން ރިދަމް އެކަޑަމީއަށް އެބައޮތް. ރިދަމް އެކަޑަމީގެ މި ދަތުރުގެ މިސްރާބު ރަނގަޅު. ލަސްތަކެއް ނުވެ ނަތީޖާ ފެންނާނެ ކަމަށް އުއްމީދު ކުރެވޭ.